89.50 บ้านทุ่งเรดิโอ 89.50 บ้านทุ่งเรดิโอ ตั้งอยู่ตี้บ้านป่าสัก ตำบลสันก๋าง ตำบลบ้านก๋าง อำเภอสันป่าตอง จังหวัดเจียงใหม่ แล้วก็ตี้ 98.75 คลื่นธรรมะของชุมชน ตั้งอยู่ตี้วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ 91.50 วิทยุชุมชนคนนาน้อยตวย มาปะกั๋นวันนี้เป๋นวันจั๋นทร์ วันจั๋นทร์ตี้ 29 เดือนมิถุนายน พุทธศักราช 2563 วันนี้อยู่ตวยกั๋น 1 ชั่วโมงสำหรับ 89.50 เวลาบ่าย 3 จ๋นเถิงเวลา 4 โมงแลง ส่วนตางฝายหินเมืองฝาง แล้วก็ห้วยตองสัก ข่วงเปา ตลอดจ๋นเถิงเมืองน่าน แถมคลื่นนึ่งก็ตี้แม่แจ่มเนาะ ลืมไป แม่แจ่ม 106.25 มนต์เสียงธรรม ตางแม่แจ่มก็อยู่ตวยกั๋นจ๋นเถิงเวลา 5 โมงแลงวันนี้ 2 ชั่วโมง เฉพาะ 89.50 นี่เถิง 4 โมง มาปะกั๋นแล้วบ่หื้อได้ขาดแคลนเสียเวลา นำเสนอสาระธรรมะ วันนี้ก็จะอู้เถิงเรื่องราวธรรมะ นำมาอู้มาเล่าหื้อญาติโยมตังหลายได้ฟังว่าสภาพจิตใจ๋ของคนทั่วไป ตี้ยังบ่ได้ฝึกฝน จิตใจ๋ตี้บ่ได้ฝึกฝนนี่ก็จะกระสับกระส่ายบ่หยุดนิ่ง จิตใจ๋นั้นก็จะดิ้นรนเหมือนป๋าตี้โดนตอดแหแล้วก็ยกจากน้ำมาวางไว้บก ป๋านั้นก็อยากจะดิ้นทุรนทุราย เซาะหาแหล่งน้ำ ร่างก๋ายของคนเฮานั้นเนี่ย ญาติโยม แม้จะมีก๋านเปลี่ยนแปลงเจริญวัยไปต๋ามลำดับ มีความเจริญขึ้นไปต๋ามวัย แล้วก็เป๋นรูปธรรมขึ้นมา แต่บางทีก็บ่มีใผสามารถบังคับหื้ออยู่ในอำนาจต๋ามตี้เฮาต้องก๋านได้ ญาติโยมจะบังคับหื้อร่างก๋ายอยู่อย่างเก่านี่ บังคับบ่ได้ ศรัทธาญาติโยม จะหื้อหนุ่มอย่างเก่านี่ บังคับบ่ได้ จะหื้ออยู่ดีสบายเหมือนเดิมนี่ก็บังคับบ่ได้ ผิดกับใจ๋เฮาตี้เหมือนว่าผ่อบ่หันด้วยต๋าเปล่า แต่ว่าพร้อมตี้จะยอมฮับก๋านฝึกฝนหื้อเป๋นไปต๋ามตี้เฮาต้องก๋าน แล้วเมื่อฝึกฝนจ๋นละเอียดขึ้นไป ควรแก่ก๋านงาน เหมาะแก่ก๋านงานแล้ว ก็สามารถตี้จะโน้มน้าวไปในตางตี้ดี ท่านผู้ฟังญาติโยมต้านสาธุชนตังหลาย ปัจจุบันนี่มีหลายประเทศทั่วโลก ตี้ก่ำลังได้ฮับก๋านยอมฮับว่าเป๋นประเทศตี้พัฒนาแล้ว โดยวัดกั๋นตี้เศรษฐกิจ ก๋านศึกษา มูลค่าก๋านส่งออก ก้าครองชีพ เทคโนโลยี เปิ้นวัดกั๋นตั๊ดนี้ว่าประเทศนั้นมีความเจริญ แต่มีสิ่งนึ่งตี้มาพร้อมกับความเจริญตางด้านวัตถุ ก็คือผู้เฒ่าผู้แก่ป้อแม่ถูกทอดทิ้ง ประเทศตี้มีความเจริญด้านเศรษฐกิจ ก็ยังมีคนตี้เร่ร่อน ผู้เฒ่าผู้แก่โดนทอดทิ้ง ก็ก๋ายเป๋นปัญหาสังคม ตังหลวงตังรัฐบาลเปิ้นก็ต้องทุ่มงบประมาณมหาศาล เปื้อจะนำมาใจ๊ในก๋านแก้ไขปัญหา โดยตี้มีก๋านแป๋งสถานตี้รองฮับคนชรา เพราะว่า ต๋ามตี้เปิ้นคาดไว้ว่าประเทศไทยเฮาเนี่ย แหมปี๋สองปี๋ไปตังหน้าน่ะ จะเป๋นสังคมของคนชรา คนเฒ่าจะนักขึ้น คนเฮาอายุยืนนะ คนเฒ่านักขึ้น ผู้สูงอายุหมู่นี้ก็จะต้องทนอยู่อย่างโดดเดี่ยว บางคนต้องไปอยู่บ้านพักคนชรา เพราะความจ๋ำเป๋นก็มี จ๋ำใจ๋ก็มี อย่างบางคนไปอยู่เนื่องจากว่าบ่อยากจะเป๋นภาระหื้อลูกหื้อหลาน เพราะลำบากต้องเลี้ยงป้อแม่ อยากจะหื้อลูกหื้อหลานมีความสุขใจ๊ชีวิตกับครอบครัว หื้อลูกหื้อหลานได้ทำงานเต๋มตี้ กึ๊ดอย่างอี้ก็มี ลูกบางคนบอกว่า เออ บ่มีเวลาดูแล ก็เลยหื้อป้อแม่ไปอยู่ตี้หั้น แล้วก็ส่งเงินหื้อเป๋นประจ๋ำ มีบางท่านใค่หื้อป้อแม่อยู่บ้านเหมือนกั๋น แต่ลูกๆ บ่ฮู้วิธีจะเอาใจ๋คนเฒ่า ว่าคนเฒ่าคนแก่เปิ้นต้องก๋านอะหยัง เมื่อป้อแม่หันว่าลูกบ่เอาใจ๋ ลูกบ่ใส่ใจ๋ตั๋วเอง มัวยุ่งกับเรื่องธุรกิจก๋านงาน ก็ทำหื้อคนเฒ่าคนแก่นั้นเกิดอาก๋านน้อยใจ๋ ก็เลยตัดสินใจ๋หนีออกบ้านไป ไปอยู่บ้านพักคนชราอย่างนี้ก็มี ทำหื้อคุณธรรมข้อนึ่งหายไป คือความกตัญญูกตเวทีระหว่างลูกตี้มีต่อป้อต่อแม่เนี่ย คุณธรรมตั๋วนี้ก็ลดลง ท่านผู้ฟังญาติโยมท่านตังหลาย เรื่องหน้าตี้ของลูกตี้ต้องปฏิบัติต่อป้อต่อแม่มีตั๋วอย่าง ตั๋วอย่างอันนี้เป๋นเรื่องของพระภิกษุรูปนึ่ง แม้ท่านจะบวชมาแล้ว ท่านก็ยังอุตส่าห์ทำหน้าตี้เป๋นพระตี้ดี เป๋นพระลูกบ่าวตี้ดี ยอดกตัญญู ออกบิณฑบาตมาเลี้ยงป้อเลี้ยงแม่ตี้บังเกิดเกล้า เรื่องนี้เกิดในสมัยพุทธกาล จะนำมาเล่าหื้อหมู่เฮาเจ้าข้าศรัทธาตังหลายได้ฟังดังต่อไปนี้ว่า ในสมัยพุทธกาลตี้กรุงสาวัตถี มีลูกบ่าวเศรษฐีท่านนึ่งเป๋นคนมีบุญ เมื่อได้ฟังธรรมจากพระพุทธเจ้าแล้ว เขาก็เกิดศรัทธา ขอป้อขอแม่ออกบวช แต่ป้อแม่ปฏิเสธ ลูกบ่าวก็อดอาหารประท้วง ใค่บวช อดอาหาร 7 วัน ป้อแม่กึ๊ดว่า เออ ถ้าบ่ยอมหื้อลูกเฮาบวชเนี่ย ลูกเฮาถ้าจะต๋าย แต่ถ้ายอมหื้อลูกบวช ก็ยังมีโอกาสได้หันหน้าลูกพ่อง ก็เลยจ๋ำเป๋นต้องยอมหื้อลูกบวช ในตี้สุด ป้อจายคนนี้ก็ดีใจ๋ตี้ได้บวช ดีใจ๋อย่างตี้สุด กราบเท้าป้อแม่ แล้วก็ไปตี้วัดพระเชตวัน เปื้อไปฮับก๋านบวชบรรพชาอุปสมบท เมื่อบวชแล้วก็ตั้งใจ๋ฮ่ำเฮียน อยู่ได้เถิง 5 วรรษา ป๊นนวกะ แล้วก็ปีกวิเวกไปบำเพ็ญเพียรอยู่ในป่าต๋ามลำพัง มีความเพียรปฏิบัติอยู่ได้ 12 ปี๋ แต่ก็ยังบ่ได้กุณวิเศษอะหยัง ส่วนโยมป้อโยมแม่ เมื่อบ่มีลูกบ่าวแล้ว ก็บ่อาจจะฮักษาทรัพย์สมบัติไว้ได้ เพราะความแก่เฒ่า ธุรกิจก๋านงาน ก๋านก๊าก๋านขายก็โดนเขามาจุมาหลอกพ่อง แม้แต่ข้าทาสบริวารก็ลักเงินลักทอง ฉ้อโกงไปเหีย บ้านตี้มีอยู่ก็จ๋ำเป๋นต้องขายไป เปื้อจะเอาทรัพย์นั้นมาเลี้ยงชีวิต ต่อมาเมื่อเงินทองหมดไป ก็บ่มีตี้อยู่ตี้อาศัย ในตี้สุดจ๋ำเป๋นต้องไปขอทานอย่างน่าเวทนา วันนึ่งพระตี้เป๋นลูกเนี่ย ได้ข่าวจากเปื้อนตี้เป๋นอาคันตุกะ บอกว่า เออ โยมป้อโยมแม่ของท่านเนี่ยลำบากขอทานเปิ้นกิ๋น พระภิกษุรูปนี้ก็ฮู้สึกอินดูขึ้นมา ประกอบกับช่วงนั้นท่านก็ท้อแท้ เพราะว่าทุ่มเทปฏิบัติก็บ่ได้ผลก้าวหน้าเต้าใด กึ๊ดใจ๋ว่าจะสึกไปเป๋นคฤหัสถ์ ไปเป๋นฆราวาส เปื้อจะไปเลี้ยงป้อเลี้ยงแม่ ก็เลยเดินทางปิ๊กเมืองสาวัตถี กลับทันทีเลย เมื่อเดินทางมาก็ปะตางสองแพร่ง ตางแยก ระหว่างไปบ้านกับไปวัด เลี้ยวซ้ายก็ไปบ้านเกิด เลี้ยวขวาก็ไปวัดพระเชตวันเนี่ย ต้านก็กึ๊ดว่า เออ ไหนๆ ก็จะสึกละแหละ ไหนๆ เฮาตึงจะสึกละ เออ ขอไปไหว้ไปสาไปเฝ้าพระพุทธเจ้าเหียก่อน ถ้าจะดีกา ปรากฏว่าเจ๊าวันนั้น พระพุทธเจ้าพระองค์แสดงธรรมเรื่องความกตัญญูพอดี เมื่อต้านได้ฟังก็เกิดความวิริยะอุตสาหะตี้จะบำรุงเลี้ยงดูป้อแม่อยู่ในเพศบรรพชิต ได้ออกบวชมาเมินแล้ว ทีนี้ก็แอ่วเซาะหาป้อแม่จ๋นปะ ต้านผู้ฟังญาติโยม เมื่อหันป้อหันแม่ตึงสองก่ำลังนั่งขอทานอยู่ พระรูปนี้ต้านก็เดินเข้าไปยืนใก้ๆ โยมแม่ โยมแม่ก็หันผ้าเหลืองก็บอกว่า นิมนต์พระคุณเจ้าไปตังปู๊นเต๊อะ ก็เสมือนว่าพระจะมาบิณฑบาตเอกอะ แม่ก็ว่า นิมนต์ไปปู๊นก่อนเต๊อะ อย่า นะ โยมแม่อู้โดยตี้บ่กล้ามองหน้าพระ นึกว่าพระมาบิณฑบาต แม่ก็ว่า นิมนต์ต้านไปตังปู๊นก่อน ฝ่ายพระตี้เป๋นลูกบ่าวก็ยืนนิ่งน้ำต๋านองหน้า เพราะอดตี้จะอินดูแม่บ่ได้ โยมแม่ก็ว่า นิมนต์ไปตังปู๊นก่อน ต้านพระคุณเจ้า ว่าหลายเตื้อหลายครั้ง แต่ต้านก็ยังยืนนิ่งเฉยอยู่นั้น ฝ่ายป้อก็เอะใจ๋ สังเกตภิกษุรูปนี้ จากหันเฉพาะเท้า เงยหน้าขึ้นผ่อ โอ้ อันนี้ลูกเฮาลูนี่ ในตี้สุดก็จ๋ำได้ว่า โอ้ อันนี้ลูกเฮาลู กำนั้นญาติโยมตึงป้อตึงแม่ตึงลูกไห้กั๋นเลย ตึงสามก็ร่ำไห้ พระลูกบ่าวก็ปลอบใจ๋โยมตึงสอง อันเป๋นป้อเป๋นแม่ว่า เออ โยมป้อโยมแม่บ่ต้องลำบาก จากนี้ไปบ่ต้องขอทาน อาตมาจะบิณฑบาตมาเลี้ยงดู บ่หื้อป้อหื้อแม่ได้อดอยากแล้ว ตั้งแต่นั้นมา ศรัทธาตังหลาย อาหารบิณฑบาตตี้ได้มา ต้านก็เอาไปหื้อป้อหื้อแม่ได้กิ๋นก่อน จีวรตี้เปิ้นเอามาถวาย ต้านก็เอาไปหื้อป้อหื้อแม่ได้ซักได้ย้อม เอามาตัดมาเย็บเป๋นเสื้อผ้า หื้อแม่ป้อได้สวมใส่ ย้อมสีแถมใหม่ แม้พระลูกบ่าวจะมีอาหารบ่ปอฉัน วันใดบิณฑบาตได้บ่นัก ต้านก็ยอมอด อดทนเลี้ยงดูป้อแม่ด้วยความกตัญญูกตเวที จ๋นร่างกายของพระคุณเจ้ารูปนี้ผอมเหลืองไปเลย บ่ได้กิ๋นดี พอมีก้าเอ็น ผิวก็หยาบ ภิกษุตังหลายได้หันอาก๋านผิดปกติ ก็เลยถามต้านว่า เออ ไปเยียะหยังมา เมื่อก่อนสีตุ้ยดี ผิวพรรณผ่องใส แต่บ่าเดี่ยวนี้ เออ มาผ่อร่างกาย เออ ยังมาผอมก้องด้อง หันก้าเอ็น เป๋นโรคอะหยังกา อย่า เปื้อนภิกษุก็ถามอย่างอี้ พระภิกษุรูปนี้ต้านก็บอกว่าตั๋วเองก็บ่ได้เป๋นโรคอะหยังอะ ผมบ่ได้เป๋นหยังอะ อี้นะ แต่ว่าบ่ได้กิ๋นอิ่มบ่ดาย เป๋นจาใดอะ บ่ได้กิ๋นอิ่มก็บิณฑบาตตึงวันอะ ตี้บ่ได้กิ๋นอิ่มเนี่ย ผมบ่ได้บิณฑบาตกิ๋นคนเดียวอะ เนื่องจากต้องแบ่งอาหารบิณฑบาตไปหื้อโยมป้อโยมแม่ เปื้อนภิกษุได้ยินอย่างอั้น เนื่องจากเปื้อนภิกษุ เป๋นผู้ตี้เคร่งครัดพระธรรมวินัย อันนี้ก็เคร่งล้ำไปเนาะ ก็เลยปากั๋นตำหนิต้านว่า โอ้ มันไปได้จาใด เป๋นตุ๊เจ้าแล้วเอาข้าวไปหื้อคนบ้าน ก๋านเอาอาหารบิณฑบาต เปิ้นเอาใส่ด้วยความศรัทธา เอาข้าวป๋าอาหารไปเลี้ยงคนบ้านคฤหัสถ์ เป๋นสิ่งตี้บ่สมควรเน่อ เนี่ย หมู่ตุ๊เจ้าขี้ฟ้องก็มีลอ ญาติโยม บ่ฮักกั๋นแต๊เนาะ ปากั๋นเอาพระคุณเจ้ารูปนี้ไปเล่าว่าบิณฑบาตมาเลี้ยงคนบ้าน ก็เปิ้นบอกหื้อว่าเอาไปเลี้ยงป้อเลี้ยงแม่ แล้วตั๋วเก่าฮู้บ่แต๊เนาะ ฮู้บ่แต๊ บ่ได้ไปอู้ว่าไปเลี้ยงป้อเลี้ยงแม่ ไปอู้ว่าเอาไปเลี้ยงฆราวาส เนี่ย ก็ทำหื้อคนอื่นสงสัยไปใหญ่ ก็เลยเป๋นตี้โจษขานในหมู่ภิกษุ ภิกษุกลุ่มนึ่งก็ไปสนไปส่อ ไปฟ้องพระพุทธเจ้า ว่ามีสาวกของพระองค์บิณฑบาต เอาอาหารบิณฑบาตด้วยความศรัทธาของญาติโยมไปเลี้ยงฆราวาส เป๋นสิ่งตี้บ่สมควร เพราะว่าผิดพระธรรมวินัย ก็ถามเปิ้นตั้งแต่แรก เปิ้นก็บอกแล้วว่า บ่ได้ป่วยอะหยัง เพียงเพราะว่าได้ฉันอาหารบ่อิ่ม เนื่องจากต้องแบ่งอาหารไปหื้อป้อหื้อแม่ เขาบ่เอาประโยคสุดท้ายไปอู้สักกำอะ เอาประโยคเพียงบางที เปิ้นอู้ตึงเป๋นสามสี่บรรทัดอะ เอาก้าบรรทัดแรกไปอู้ บ่ได้เอาบรรทัดสุดท้ายไปอู้ ก็เลยเป๋นตี้เดือดร้อนนะ คนเฮามันบางทีก็เหมือนกั๋นนะ ญาติโยมเนาะ อู้บ่หมดอะ แต่ถ้าอู้หมดก็ว่า เออ ก็ดีแล้วเนาะ เปิ้นเอาไปเลี้ยงป้อเลี้ยงแม่ เปิ้นก็ตอบอย่างอั้น แต่ภิกษุผู้มุ่งร้ายกา เจตนาอย่างใดกา อันนี้ก็โดยเหตุ ก็เลยเป๋นเหตุ พุทธเจ้าก็ว่า เออ เป๋นอย่างอั้นแต๊ก็ฮ้องมาถาม เป๋นเรื่องราวเหมือนกั๋นเน่อ ปะโธ่ เป๋นตี้โจษขาน พระองค์ก็เรียกมาสอบถามท่ามกลางพระสงฆ์ตังหลาย สังฆสมาคม ตั๋วพระรูปนี้ต้านก็ก้มหน้ายอมฮับกำตำหนิของสงฆ์ตังหลาย ต้านไปทำแต๊ก่อ แต๊ครับ เนี่ยเนาะ ก้มหน้าฮับ เมื่อพระองค์ตรัสถามว่า ดูก่อนภิกษุ เธอนำอาหารตี้โยมเปิ้นถวายด้วยความศรัทธา ไปเลี้ยงดูคฤหัสถ์แต๊กา แต๊พระเจ้าข้า แต๊ครับ เนี่ยเนาะ เธอนำอาหารไปเลี้ยงดูคฤหัสถ์ตี้ไหน ภันเต เปิ้นก็ตอบพุทธเจ้าเนาะ ภันเต ข้าแด่พระองค์ผู้เจริญ กำว่าคฤหัสถ์นั้นบ่ใจ้ใผพระเจ้าข้า เป๋นป้อแม่ของข้าพระองค์เอง ภิกษุหนุ่มนั้นเตรียมแล้วเหรอ เตรียมจะยอมรับละ ยอมรับโต้ษ ยอมรับกำตักเตือนละ นะ แต่สิ่งตี้บ่คาดคิดเกิดขึ้น บ่กองได้ยิน พระองค์ได้ยินว่า อาหารบิณฑบาตนั้น บ่ใจ้เอาไปหื้อใผ เอาไปหื้อป้อหื้อแม่ของข้าพระองค์เอง บ่กองหมดเสียงอู้นี้ พระพุทธเจ้าสาธุสามครั้ง เนี่ย เป๋นสิ่งตี้บ่คาดคิดเกิดขึ้น เมื่อหมดเสียงสาธุสามครั้ง พระองค์ก็บอกแถมว่า เธอทำถูกต้องแล้ว แม้เฮาในอดีตก็เลี้ยงป้อเลี้ยงแม่เหมือนกั๋นเน่อ จากนั้นพระองค์ทรงตรัสเรื่องสุวรรณสาม สุวรรณสามชาดกนี่เป๋นจาตินึ่งของพระพุทธเจ้า เลี้ยงป้อเลี้ยงแม่ต๋าบอดเนาะ โดยความขยันขันแข็งนะ แม้ว่าประสบเพศภัยเกือบเถิงแก่ชีวิต เปิ้นก็บ่อาลัยในชีวิตต๋น ห่วงใยป้อแม่ตึงสอง ด้วยความกตัญญูเนี่ย ทำหื้อเปิ้นได้รอดป๊นจากอันตราย ญาติโยมก็คงจะเกยได้ยินสุวรรณสามนี่เนาะ ภิกษุหนุ่มได้ฟังอย่างอั้นก็ โอ้ ปลื้มปีติอย่างตี้บ่เกยมีมาก่อน เพราะสิ่งตี้ท่านทำลงไปนั้น นึกว่าจะเป๋นความผิดมหันต์ นอกจากจะบ่ผิดแล้ว ท่านก็ยังได้รับก๋านยกย่องจากพระพุทธเจ้าแถมตวย พระสงฆ์ตี้ไปฟ้องนั้นก็หน้าเย่ตักหยัก เสียหน้าไปเหีย โห เฮามาฟ้อง เฮาอยากจะได้ความดีความชอบ เฮาจะทำลายตุ๊เจ้าตั๋วนี้ ตี้ไหนได้พระพุทธเจ้าตรัสสาธุสามครั้ง แล้วบอกว่าสิ่งตี้ทำนั้นถูกต้อง เมื่อพระพุทธเจ้าหันว่าท่านมีจิตแจ่มใสเบิกบานดีแล้ว พระองค์ก็แสดงอริยสัจสี่ พระคุณเจ้ารูปนี้ท่านก็ปล่อยใจ๋ไปต๋ามกระแสธรรมเตสนา ในตี้สุดบรรลุโสดาบัน ท่านผู้ฟังญาติโยม ท่านสาธุชนตังหลาย เฮาจะหันว่า ความกตัญญูคือก๋านเลี้ยงดูป้อแม่เนี่ย มีอานิสงส์ยิ่งใหญ่ นอกจากมนุษย์และเตวดาเปิ้นจะยกย่องสรรเสริญแล้ว แม้แต่พุทธองค์ก็ยังทรงอนุโมทนา ป้อแม่นี่ถือว่าเป๋นยอดบุพการี เป๋นดั่งอรหันต์ของลูก ฉะนั้นแม้ลูกจะอยู่ในสถานะไหนก็ต๋าม ต่างมีหน้าตี้เหมือนกั๋น คือเลี้ยงดูป้อแม่ ขนาดพระองค์ก็ยังทรงอนุญาตหื้อสามารถภิกษุบิณฑบาตเลี้ยงป้อเลี้ยงแม่ได้ ดังนั้นญาติโยมท่านสาธุชนท่านผู้ฟังตังหลาย ขณะตี้ป้อแม่เปิ้นยังมีชีวิตอยู่ เฮาจะต้องมีจิตสำนึกในความกตัญญู เลี้ยงดูท่านหื้อมีความสุข บ่ว่าตางก๋ายตางใจ๋ ดูแลต้านตึงสองหื้อมีความสุขกว่าตี้เฮาอยู่ดีสบาย หื้อเปิ้นได้อยู่ดีสบายกว่าเฮา อย่าหื้อเปิ้นต้องน้ำต๋านองหน้า โดดเดี่ยวเดียวดาย นั่งเม่อลอยต๋ามบ้านคนเดียว เพราะลูกหลานบ่เหลียวแล อย่าทำหื้อป้อแม่ได้ตุ๊กใจ๋ตรอมใจ๋ แล้วมากึ๊ดตำหนิลูกหลานในใจ๋ว่า เออ ไม้เต๊าดีกว่าลูกเต้าลืมกุณ บ่ฮับฮู้บุญคุณ ขอหื้อต้านตังหลาย ตระหนักหื้อดี หมั่นทำบุญกับอรหันต์ตี้บ้าน อันเป๋นป้อเป๋นแม่ของเฮานั้น หื้อดีตี้สุด ญาติโยม ในวันนึ่งวันนึ่งผ่านไปอย่างรวดเร็ว เหมือนสายน้ำตี้ไหลผ่านบ่ย้อนกลับ ทุกลมหายใจ๋เข้าออกก็สูญเสียไป กำเดียวก็เมื่อวัน กำเดียวก็เมื่อคืน อย่างอาตมาเข้ารายก๋านตะกี้บ่าย 3 บ่าเดี่ยวนี้ 3 โมงเกิ่ง กำเดียวก็จะต้องได้ลา ต่อชั่วโมงตี้สองแถม แหมสักกำนึ่ง ญาติโยมก็ต้องไปเซาะข้าวน้ำข้าวแลง ไปกาดไปลี ลูกหลานจะเลิกโฮงฮ่ำโฮงเฮียนมา ก็ทำภารกิจหน้าตี้ บางท่านก็ฟังในรถ อันนั้นคือเวลาชีวิตของคนเฮาแต่ละวันผ่านไป เฮาต้านตังหลายก่ำลังเข้าไปสู่ความเสื่อมความชราในทุกขณะ ช่วงเวลาของชีวิตนี่แสนสั้นเน่อ เฮาตังหลายบ่ควรจะประมาท ควรตี้จะเฮ่งทำความเพียร ประพฤติปฏิบัติธรรมทุกวันทุกวัน เปื้อความบริสุทธิ์ผ่องใส จิตใจ๋แน่วแน่ มุ่งสู่ตางหลุดป๊น เปื้อเฮาจะเถิงเป้าหมายของชีวิต บั้นป๋ายของชีวิต ทำพระนิพพานหื้อแจ้ง ศรัทธาญาติโยมต้านสาธุชนตังหลาย อันนี้ก็ฝากไว้ ป้อแม่นี่ดีตี้สุดแล้วนะ วันเวลาผ่านไป วันเวลาล่วงเลยไป เปิ้นก็เฒ่าแก่ไปติ๊กๆ อะนะ ญาติโยม พระองค์ได้ตรัสอุปมาในอังคุตตรนิกาย คุตทนิบาต ทุกกนิบาต อังคุตตรนิกาย ทุกกนิบาต เปิ้นก็เปรียบไว้อย่างญาติโยมเข้าใจ๋นะ เอาป้อแม่มานั่งไว้ไหล่ตึงสอง หื้อเปิ้นกิ๋นเปิ้นอยู่ หื้อเปิ้นถ่ายหด เฮาสรรเสริญคุณเปิ้นยังหมดบ่เสี้ยงเอียะ มันก็ ลูกคนใดยังป้อแม่บ่มีศรัทธา หื้อเปิ้นมีศรัทธา ลูกคนใดป้อแม่ยังบ่ตาน หื้อเปิ้นได้ฮู้จักตาน ลูกคนใดป้อแม่บ่มีศีล หื้อเปิ้นฮู้จักก๋านมีศีล เนาะ หื้อตั้งมั่น นักปราชญ์ตังหลายเปิ้นได้กล่าวเถิงคุณป้อคุณแม่ว่า โอ้ มีนักมากมายเกินกว่าจะพรรณนาได้หมดได้เสี้ยง แล้วเป๋นก๋านยากตี้จะทดแทนคุณของต้านได้หมด นอกจากจะกตัญญูฮู้คุณตอบแทนพระคุณแล้ว เฮาก็ยังต้องประกาศคุณงามความดีของต้าน โดยก๋านทำตั๋วเองหื้อเป๋นคนดี ลูกคนไหนเป๋นคนดี อันนั้นแหละเป๋นใบประกาศเกียรติคุณป้อแม่ บ่ใจ้ว่าสร้างก้าเรื่องก้าราวหื้อป้อหื้อแม่ได้ตุ๊กอกตุ๊กใจ๋ อันนี้บ่ใจ้เกียรติคุณนะ ประกาศจื้อเสียงไปตางดี บ่ใจ้ทำลายวงศ์ตระกูล หมั่นประพฤติปฏิบัติธรรม โดยก๋ายวาจ๋าใจ๋หื้อสะอาดบริสุทธิ์ เต๋มไปด้วยความเมตต๋าปรารถนาดีทุกคน บ่เบียดเบียนใผ บ่รังแกใผ ความดีของเฮาเนี่ยเป๋นเครื่องประกาศป้อแม่บุพการีตึงสอง หื้อคนได้ฮู้ แล้วเปิ้นก็สรรเสริญว่า เออ ป้อแม่เปิ้นเลี้ยงดีเนาะ ป้อแม่ก็ภูมิใจ๋ ใผเป๋นป้อเป๋นแม่เนาะ อย่า เพราะก๋านอบรมพร่ำสอน เมื่อป้อแม่ได้ยินเรื่องคุณงามความดีของลูก เปิ้นก็เหมือนยาชูก๋ำลัง ความปลื้มปีติ ความภูมิใจ๋ ฮู้สึกว่าตั๋วเองเป๋นส่วนนึ่งในก๋านตี้เพาะบ่มเลี้ยงมาตั้งแต่น้อย ทำหื้อเกิดแฮงบันดาลใจ๋ในก๋านทำความดี อยากจะไปทำชั่วก็บ่ทำละ อยากจะละชั่ว อยากจะทำดี โดยมีลูกเป๋นแฮงจูงใจ๋ เมื่อลูกแนะนำหื้อป้อแม่มีศรัทธา หื้อตาน ฮักษาศีล ภาวนา ต้านก็ทำด้วยความเต๋มใจ๋ ถ้าต้านตึงสองป้อแม่สามารถประพฤติธรรมจ๋นสามารถเข้าเถิงพระรัตนตรัยได้ เฮาก็ได้จื้อว่าเป๋นผู้ตี้ทดแทนบุญคุณป้อแม่ได้อย่างแต๊ มีตั๋วอย่างของคนตี้สามารถปฏิบัติต๋ามกำ ต๋ามแนวตางของพุทธศาสนา ดังตี้ได้ยกมาเบื้องต้น เปื้อเป๋นข้อคิดเป๋นแบบอย่างของลูกตี้กตัญญู บุคคลนี้คือใผ คือต้านสารีบุตรเถระ ต้านสารีบุตรเถระเป๋นใผ ก็เป๋นอัครสาวกเบื้องขวาของพระพุทธเจ้าของเฮานั้น ต้านเลือกตี้จะแตนคุณแม่ด้วยก๋านหื้อธรรมะเป๋นตาน ทำหื้อแม่ได้มีตี้เปิ้งอันประเสริฐ เข้าเถิงอริยธรรม เข้าเถิงธรรมอันดี บ่ต้องไปเวียนว่ายต๋ายเกิดแถมต่อไป ก็จะนำเรื่องเล่าของต้านสารีบุตรเถระโดยย่นย่อ เอามาเล่าหื้อป้อแม่ศรัทธาญาติโยมตังหลายในเวลาปอสมควรนี้ เมื่อครั้งตี้พระพุทธเจ้าของเฮา พระองค์ประทับอยู่ตี้วัดพระเชตวัน ต้านพระสารีบุตรเปิ้นก็ตรวจผ่ออายุสังขารตั๋วเก่า เออ ก็เลยฮู้ว่าตั๋วเก่าเนี่ย จะมีชีวิตอยู่บ่เกิน 7 วันละ อู้ง่ายๆ ก็คือว่าสำรวจตั๋วเองละ ฮู้ตั๋วเองว่าแหม 7 วันนี่เฮาก็จะต๋ายละอี้นะ ต้านสารีบุตรเปิ้นก็เลยนึกเถิงโยมแม่เลย โยมแม่มีลูกเป๋นอรหันต์เถิงเจ็ดต๋น แต่ต้านเอง โยมแม่นี่ก็ยังนับถือพระพรหม เพราะว่าเปิ้นเป๋นพราหมณ์เนาะ เปิ้นก็นับถือพรหมอะ แม่นี่ยังบ่เลื่อมใสในรัตนตรัยเตื้อ ขนาดว่าลูกไปบวชเถิงเจ็ดคนนั่นนะ แม่ก็ยังไหว้พระพรหมอยู่หั้นเนี่ย ด้วยความตั้งใจ๋ของต้านสารีบุตรตี้เปิ้นจะตอบแตนคุณโยมแม่ หื้อได้มีตี้เปิ้งตี้แต๊จริง หลังจากตี้ตั๋วต้านได้ป๋งอายุสังขารแล้วก็กราบทูลลาปรินิพพานกับพุทธเจ้า พุทธเจ้าทรงอนุญาตแล้ว สารีบุตรเถระก็เดินทางปิ๊กบ้านเกิด บ่ากองโยมแม่ของต้านหันพระลูกบ่าวปิ๊กบ้านมาก็ดีใจ๋ กึ๊ดว่า เออ ลูกเฮาถ้าจะใค่สิก ใค่มาอยู่ตวยเฮา ลูกเฮาปิ๊กมาบ้านถ้าจะใค่สิกในวัยชรา แม่ก็เตรียมห้องพัก ซึ่งเป๋นห้องตี้พระเถระเปิ้นอยู่ตั้งเมื่อน้อยนะ ในคืนนั้น พระสารีบุตรเปิ้นอาพาธหนัก ญาติโยมตังหลาย ถ่ายเป๋นเลือด โอ้ เป๋นตุ๊กขเวทนาอย่างแฮงกล้า จอมเทพในสวรรค์หกจั๊น อันมีต๊าวมหาพรหมได้มาเยี่ยม เปลี่ยนกั๋นมาเยี่ยมลูก เปิ้นเป๋นอรหันต์น่ะ อัครสาวกพุทธเจ้าอะเนาะ เป๋นพระธรรมเสนาบดีอะ ของพระพุทธเจ้าอะ โอ้ เตวดาแต่ละจั๊นละจั๊นมาแอ่วหาวะ มาเยี่ยมไข้วะ โดยตั้งใจ๋จะมาเอาบุญโดยก๋านได้อุปัฏฐากพระเถระเป๋นครั้งสุดท้าย แต่ต้านสารีบุตรเปิ้นก็หื้อเตวดาตังหลายปิ๊กไปหมด โยมแม่ของต้านหันเหตุก๋ารณ์ว่า โอ้ ในห้องลูกเนี่ยมาเจ้งเป่งอย่างอั้น บ่เกยปะมาก่อนเนาะ หลังจากเตวดากลับหมดแล้ว แม่ก็เข้าไปหาพระลูกบ่าว ถามว่า ตะกี้นี้ใผมาแอ่วหาลูก สารีบุตรเถระเจ้าก็ตอบว่า ต๊าวจตุโลกบาลกับพญาอินทร์นะ ต๊าวจตุมหาราช คือท้าวจตุโลกบาลทั้งสี่กับพญาอินทร์เนี่ย โยมแม่ก็อัศจรรย์ใจ๋ว่า โอ้ ลูกบ่าวเฮายิ่งใหญ่ขนาดนี้กั๋นนี่ ก็เลยถามต่อไป ถามว่า แล้วหลังจากตี้ต๊าวตังสี่ไปแล้วเนี่ย ใผมาแอ่วหาลูกแถม โอ้ อี่แม่ ผ่อบ้านในห้องลูกมีแสงแจ้งเป่งแจ้งไปหมดเลย พระสารีบุตรก็ตอบว่า ตี้เป่งแจ้งตี้สุดนั้นคือต๊าวมหาพรหม ผู้ตี้โยมแม่นับถือนั่นเนาะ เปิ้นมาแอ่วหาลูก ปะโธ่ บ่ากองได้ยินอย่างอี้ โยมแม่ก็ฮู้สึกอัศจรรย์ ถามว่า โห ลูกเฮานี่ใหญ่กว่าต๊าวมหาพรหมกา ต๊าวมหาพรหมนี่เป๋นผู้เป๋นเจ้าของแม่นะ สารีบุตรต้านก็ตอบว่า แม่นแล้วโยมแม่ พรหมต้านตังสี่เนี่ย ยังต้องเอาข่ายทองมารองรับพระผู้มีพระภาคเจ้าในวันตี้ประสูติ ศรัทธาญาติโยม เมื่อได้ฟังอย่างอั้น แม่ก็กึ๊ดว่า โอ้ ก้าลูกเฮายังมีอานุภาพขนาดนี้ แล้วป้อครูของลูกก็คือพระพุทธเจ้าน่ะ ป้อครูของลูกอะ พระพุทธเจ้านี่จะมีอานุภาพขนาดไหนน้อ ขณะนั้นเอง เปิ้นก็เกิดปีติแผ่ไปทั่วร่างก๋าย พระสารีบุตรก็เลยอู้กับโยมแม่ว่า โยมแม่ ในขณะตี้พระพุทธเจ้าประสูติ พระองค์เสด็จออกบวช ในขณะตี้ตรัสรู้ รวมเถิงขณะตี้พระองค์ประกาศธรรมจักร หมื่นโลกธาตุหวั่นไหว ทั่วสากลโลก บ่ว่าเทวโลก พรหมโลก บ่มีใผสักคนตี้จะบ่มีศีล สมาธิ ปัญญา นะ เขาตังหลายมาเข้าเฝ้าพระพุทธเจ้า แล้วบ่มีใผจะเทียบได้กับวิมุตติญาณทัศนะเต้ากับพระองค์ จากนั้นพระสารีบุตรหันแม่ใจ๋อ่อนแล้วบ่ ก็แสดงธรรมพรรณนาคุณพระพุทธเจ้า โยมแม่ของเปิ้นก็ป่อยใจ๋ไปต๋ามกระแสธรรมสารีบุตรเถระเจ้า จ๋นกระทั่งเป๋นโสดาบันเลย ส่วนพระสารีบุตรต้านก็นิพพานไปในเวลาใก้แจ้งของวันนั้นเอง เนี่ย ญาติโยมจะต๋ายแล้วยังไปโผดแม่อยู่เนาะ หื้อแม่ได้มีธรรมะ ได้หันธรรม ท่านผู้ฟังญาติโยมจะหันว่าพระสารีบุตรต้านเลือกตี้จะตอบแตนคุณโยมแม่ผู้หื้อกำเนิดก๋ายเนื้อแก่ต้าน โดยก๋านหื้อธรรมะ เป๋นก๋านปิดประตู๋อบายอย่างถาวร แล้วหื้อเปิ้นมีความหันตรง เป๋นสัมมาทิฏฐิต๋ามแนวตางของพระพุทธศาสนา ทำพระนิพพานหื้อแจ้ง อันเป๋นเป้าหมายสูงสุดของจีวิต ญาติโยมต้านสาธุชนเฮาต้านตังหลายก็อย่างเดียวกั๋น ถ้าเฮาอยากจะตอบแทนบุญคุณอันยิ่งใหญ่ของต้านตึงสองนี้ ก็เพียรพยายามจักจวนเปิ้น เปิ้นมีมิจฉาทิฏฐิ ก็หื้อเปิ้นมีสัมมาทิฏฐิ เปิ้นบ่หุมหื้อตาน ก็หื้อเปิ้นหื้อตาน เปิ้นบ่มีศีล หื้อเปิ้นมีศีล เปิ้นบ่ได้เจริญสมาธิภาวนา ก็หื้อเปิ้นได้มาเจริญสมาธิภาวนา อันนี้เป๋นก๋านตอบแทนคุณ เนี่ย จะสิ้นสุดก็ต่อเมื่อเฮาได้แนะนำหื้อเปิ้นได้หลุดป๊นจากสังสารวัฏไป แล้วก็เข้าสู่ฝั่งพระนิพพานไปนะ บ่ได้จาตินี้ก็มอกเป๋นเจื๊อเนาะ อย่างน้อยก็หื้อเปิ้นได้ฟังธรรม ลูกเต้าหลานเหลนตังหลายตี้มีส่วนสนับสนุนหื้อป้อหื้อแม่ได้ฟังธรรมเนี่ย ไหลวิทยุหื้อคนเฒ่าเนาะ แป๋งแอปแป๋งไลน์ ไอ้แม่ตั๊ดนี้ฟังบ่ได้ก็ไหลมาตั๊ดนี้ อันนี้ก็เหมือนเดียวกั๋น เป๋นกตัญญูอย่างนึ่ง บ่ใจ้ว่าเซาะเอาคนเดียวกา ก็ไอ้แม่เกยฟังตี้ไหนก็ย่ำฟังหั้นน่ะ ก็มันเซาะบ่ปะ ก็ไหลหื้อกำกา นี่เนาะ เฮาก็ไหลหื้อเปิ้นเหีย เซาะหื้อเปิ้นเหีย สะเตื้อก็อินดูคนเฒ่าเหมือนกั๋น เกยได้ยินได้ฟังแล้วบ่ได้ฟัง แต่กี้ก็มี ตี้ไหน สันทรายหนองแก๋ว ง่อมหากั๋นเป๋น 2 เดือน เปิ้นว่า เออ เปิ้นไหลบ่จับเนาะ สันทรายหนองแก๋วนี่ฟัง 89.5 ได้กา หางดงล่องใต้เนี่ย ถ้าหางดงขึ้นเหนือไปปู๊นก็ฟัง 104.50 เน่อ ฝายหินนี่นะ ก่อนตี้จะวางสายช่วงนี้แหม 15 นาทีก็ ญาติโยมต้านสาธุชนตังหลายอนุโมทนาบุญโตย ตี้ได้ไหลวิทยุมาฟังกั๋น กำเดียวเฮาไปต่อกั๋นชั่วโมงตี้สองเนาะ ต๋อนนี้ขอได้วางสายหื้อญาติโยมได้โทรมา อันนี้แก๋งโฮะไปก่อน แต่ว่าอย่างใดก็ตังโซนสันป่าตองนี่ ถ้าโทรมาได้ก็ขอเจริญปอน ฟังตี้ 89.50 อันนี้ถ้าฟ้าฝนดี อินเทอร์เน็ตดี ไฟบ่ดับ อันนี้ก็ทุกวันเน่อ จันทร์เถิงศุกร์ บ่าย 3 เถิง 4 โมง ก็ขอบคุณลุงโดมโตย อยากจะฟังเมื่อคืนก็วันติ๊ดกับวันปุ๊ด อาตมาจะมาเข้ารายก๋านวันปุ๊ดตี้ 1 เนาะ วันปุ๊ดตี้ 1 กรกฎา เนื่องจากว่าสถานีเปิ้นมีฮับสัญญาณใหม่ ก็มีสถานีตี้ชัยปราการ แล้วก็ตางแม่สายเจียงฮายปู๊นก็จะเริ่มวันตี้ 15 สันโก๊ง ปู๊น ตำบลศรีเมืองชุม อำเภอแม่สายเจียงฮาย อันนี้จะเริ่มวันตี้ 15 กรกฎาคม 2 ทุ่มเถิง 4 ทุ่ม ส่วนชัยปราการก็จะเริ่มวันตี้ 1 นี่เนาะ ก็ประคับประคองเวลาไป 0998366322 เจริญปอน อ๋อ นมัสการเจ้า โทรจากตางใด อ๋อ วันนี้โทรมาจากสันขยอมเจ้า สันขยอม สันทราย สันทรายนี่เจ้าท่าน เออ สาธุ ใช่ ได้ยินชัดดีก่อ เจ้า ได้ยินชัดเจนก่อหา ชัดเจนดีเจ้า ต้องฟังตางอันโทรศัพท์นี่เน่อ เจ้า เอาไปฟังวิทยุนี่จะงงหน่อย ฟัง 104 เนาะ เจ้า ติดต๋ามตลอด เจ้า แม่เจ๊าก็ฟัง แม่แลงก็ฟังเนาะ เจ้า ฟัง เจ้า แม่แลงอยู่เจ้า อนุโมทนา แต่บ่มีโอกาสได้โทรมาหา เออ โทรมาพ่องก็ดีน่ะนะ จะได้ฮู้ว่าฟังอยู่เนาะ ได้สวดมนต์โตยเจ้า วันพระนะเจ้า อ๋อ ดีแล้ว สวดมนต์เจ้าท่านเจ้า อนุโมทนาบุญโตย เจ้า ตี 2 ตี 3 ก็ลุกสวดมนต์ทุกเช้าทุกเย็นนะเจ้า ดีแล้ว ดีแล้ว สาธุ เจ้า สาธุ เจ้า ได้ยินโยมเขาอี้ก็ดีใจ๋อะเนาะ เจริญปอนเข้ามาแถม 0998366322 เอาปากก๋ามาเขียนไว้ก่อน 0998366322 ฮับสาย เจริญปอน ไหว้สาเจ้า จากตังใด อินทขิลเจ้า อินทขิล อินทขิลแม่แตงเจ้า อ๋อ นึกว่าอินทขิลก๋างเวียงหั้นไงเนาะ อินทขิลอำเภอแม่แตง เจ้า แม่แตง ได้ยินชัดก่อแม่แลงนี่ เจ้า ได้ยินชัดเจ้า ได้ดึงเสา ได้ต่อสายก่อ บ่ได้ต่อเลยเจ้า แล้วแม่เจ๊าเนาะ แม่เจ๊าจังฟัง ธรรมดา แม่เจ๊ามืด เจ๊ามืดจังฟังก่อ เจ๊ามืดก็ฟังเจ้า ฟังทั้งสองเวลา วันนี้ฟังแล้วเป๋นจาใดพ่อง วันนี้ก็ฟังแล้วก็มีความฮู้เรื่องกตัญญูอะเจ้า ป้อแม่มีอยู่ก่ะ เปิ้นมีอยู่ก่ะ บ่มีแล้วเจ้า โอ้ อยู่เลี้ยงกาย ต๋ายเลี้ยงวิญญาณ เจ้า ทำบุญอุทิศกุศลหื้อเปิ้นเน่อ เจ้า อยู่กับพระกับเจ้าอะ เออ ดีแล้ว ดีแล้ว อยู่กับบุญ อยู่กับบุญ อยู่กับธรรมะ เจ้า เอาวิทยุนี่เป๋นกู้เนาะ เจ้า อยู่กับวิทยุเป๋นกู้ โมทนา เมื่อก่อนขอถามแม่ ขอถามแม่ว่ากิ๋นข้าวกับหยังเมื่อก่อนนั้น ฟังมาแล้วแม่ว่ากิ๋นข้าวกับตุ๊เจ้าเขาใค่หัวหรอก อันตุ๊เจ้าตี้เปิ้นออกวิทยุนะ เออ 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 ก็ดี เอาเปิดวิทยุไปตวย เมื่อก่อนเปิ้นออกทุ่มเนาะ แม่ก็กิ๋นข้าวมาอั้นพอดี จับจังหวะเนาะ เจ้า กิ๋นข้าวกับตุ๊เจ้า จับจังหวะแต๊ก่ะ โอ้ แม่แลงนี่มันก็เปิงดีนะ เจ้า แม่เจ๊าแม่แลงเนี่ยมันเปิงดี เจ้า เออ ยินดีเน่อ เจ้า เดี๋ยวอยู่ตวยกั๋นไปแหม ฟังเวลาเน่อ อยู่ตวยกั๋นไปแหมชั่วโมง เจริญปอน เจ้า สาธุเจ้า โทรจากตังใด โทรจากตังใด หนองแต้นเจ้า อ๋อ หนองแต้น เออ แม่ปราณีก่ะ เจ้า ปราณีหนองแต้น ฟังตี้ของลุงดมนี่ก่ะ ฟังตางโทรศัพท์เจ้า เออ ย่ำฟังของลุงดมนี่อ๋อ ลุงดม 89 ตี้สะดวกหน่อยเจ้า อ๋อ เอาสะดวกว่า เออ แล้วใผแป๋งหื้อ ฮะ ใผแป๋งหื้อ บ่ได้โทร ใผแป๋งหื้อแม่ ใผแป๋งหื้อ ใผแป๋งหื้อ ฟังโทรศัพท์ อ๋อ ลูกสาว ลูกแป๋งหื้อเนาะ เออ เจ้า ดีอะ ฟังไปแหม ลูกบ่าวซื้อหื้อ ลูกสาวแป๋ง เออ ก็เดี๋ยวต่อแหมชั่วโมงเน่อ ต่อตี้เก่านี่ก่ะเจ้า อันเนี้ยก่ะ อันเนี้ยก่ะ อยู่ตี้เนี้ยก่ะ เจ้า เจ้า โมทนา เจ้า ฟังอยู่เจ้า แม่ปราณี เจ้า สาธุเจ้า อันนี้หนองแต้น สันป่าตอง แสงสว่าง เจริญปอน เจ้า ไหว้สาเจ้า จากตังใด จากเวียงฝาง แจ่งหัวริน เวียงฝาง อ๋อ เจ้า แจ่งหัวริน เมืองฝาง โอ้ ศรัทธาวัดต้นหนุนเจ้า ต้นหนุน ได้ยินแล้วเป๋นอย่างใดพ่อง ตังเมืองฝาง เจ้า ชัดเจนดีเจ้า ชัดเจน วันนี้เป๋นจาใด ฟังเรื่องหยังวันนี้ ฟังเรื่องพระคุณของป้อของแม่เจ้า สารีบุตรนะ พระสารีบุตรแตนกุลเนาะ เจ้า เออ ดีแล้วก่ะ เขาเจ้าป้อแม่เปิ้นปิ๊กบ้านเก่าไปหมดแล้วเจ้า เฮาก็ทำบุญอุทิศกุศลหื้อเปิ้นก่ะ เจ้า ทำอยู่เจ้า เนี่ย เข้าพรรษาใก้จะเถิงเนี่ยเน่อ เจ้า ตานขันข้าวหื้อเปิ้นอยู่ นั่นก่ะ ปี๋ใหม่บ่ได้ตานแต๊ตานว่า เฮาก็เอาวันเข้าพรรษานี่ เจ้า ปี๋ใหม่มันโควิด เจ้า มันโควิดเหรอ มันหยอดๆ ย้อยๆ อะ เจ้า เอาเข้าพรรษานี้เนาะ เจ้า โมทนาเน่อ เจ้า แจ่งหัวริน เมืองฝาง 0998366322 รับสาย เจริญปอน เจ้า กราบนมัสการเจ้า อ้าว โทรจากตังใด โทรจากแม่แจ่มเจ้า โอ้ อี้ก่ะ มาพ่องก่าแม่แจ่มอะ นึกว่าดักแซ็บ บ่ได้ฟังกั๋นละก่า อี้นะ อันนี้เป๋นวันก็ได้ฟังเจ้า ก็เดี๋ยวรอเจ้าหน้าตี้ก่อน จะไปแป๋งระบบหื้อ จะเตื้อเณรเปิ้นไปโฮงเฮียนเดี๋ยวก่ะเนาะ เจ้า นั่นเณร เปิ้นไปโฮงเฮียน เออ ต้าน เปิ้นก็เณรใหญ่ๆ ก็บ่ค่อยมีเจ้า เออ มีแต่เณรน้อย ๆ ถ้าเณรเปิดหื้อก็ได้ยินอี้เนาะ เจ้า เน้นเปิดก็บ่ดักแซบวะนี่ ดังแซบ เออ เดี๋ยวนี้ก็ เป๋นง่อม เอาเปิดวิทยุคนเดียวกับมันบ่มี บ่มีจะเลื่อนไปตี้อื่นนะเจ้า เออ ง่อมมาเนาะ เจ้า เป๋นหยัง ง่อมจ้ะ ก็เดี๋ยวก่อนเข้าพรรษานี่ก็เดี๋ยวหาวิธีจะไปแป๋งหื้อเนาะ เจ้า ไปแป๋ง ขอบคุณเจ้า ไปแป๋งหื้อคนเฒ่ากำก่อน เจ้า อินดูกั๋น เออ เฮ้ย เออ โมทนาเน่อแม่ เจ้า ไหว้สาเจ้า สาธุ เจริญปอน ติดแล้ว ติดแล้ว ติดแล้วเน่อ นมัสการเจ้า โอ้ ยายพร ยายพร ร้องวัวแดง ได้ยินชัดก่อยายพร เจ้า ได้ยินชัดอะ เออ มือหม้อมือแม่นกั๋นเน่อ ยายพรนี่นะ โอ้โห โทษ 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 เจ้า เราเป็นดีอะ โจคดีอยู่ก่า พ่องนี่เต้งกดจะหลายเตื้อปุ้น มาเจ้านี่เลย เจ้าลุงยองเหรอ เออ แต่เจ้านี่ชดเชยก่ะ เออ สุดท้ายแล้วว่ะ เดี๋ยว สุดท้ายเลย ชดเชยเวลา ตุ๊ลุงยอง เออ ชดเชยเวลาเหียกำอี้นะ เอ้า ว่า วันนี้มาแตนอยู่ เออ เออ แตนกั๋นไป อ๋อ ยินดีเน่อ ยายพร เอ้า บุญก้ำบุญจูนะ บุญก้ำบุญจูเน่อ ยายพร อ้าว เจ้า สาธุ สาธุ ร้องวัวแดงสันก๋ำแปง เจริญปอน ติดแล้วเน่อ ไหว้สาเจ้า พระอาจารย์ โอ้ พระเจ้านี่มาดักแซดไปซื้อหนัง 98 อะ มา ช่วงนี้มันขาดๆ เกินๆ ทำใจ๋หน่อย เออ ช่างโทรมาแต่เจ้าว่า ตันน่ะ ดักแซด ช่างว่าวันตี้ 15 ปุ้นก่อนว่าเปิ้นจะมาแป๋งอะ รออะไหล่ เปิ้นรออะไหล่อยู่ สว่างอันพระสารีบุตรกับแม่เปิ้น แม่เปิ้นก็ว่าพระสารีบุตรมรณภาพก่อน สารีบุตรก่ะ สารีบุตรก่ะ กับแม่เปิ้นน่ะ ใผอัน สารีบุตรก่ะ มรณภาพไปก่อน บ่กองเปิ้นเตสน์แล้วเปิ้นก็มรณภาพแม่เจ้าหั้นเหรอ เออ แล้วแม่เปิ้นลอ แม่เปิ้นก็แหมกำก่ะ เออ ไหนแม่กั๋นฟังพระอาจารย์ เล่ามึนสองรอบแล้วนะ นั่นก่ะ ฟังประจ๋ำ อ๋อ กุศลบุญตี้เปิ้นอุปถากแม่เปิ้นก็ตี้เปิ้นมาเจอแต่เนาะ พระอัน สารีบุตรเปิ้น แม่เปิ้นมาเจอเนาะ พระอาจารย์เนาะ เออ นั่นก่ะ แม่นเนาะ พระอาจารย์ อย่างบ่าเดี่ยวอี้ สมมุติว่าเฮาขึ้นเจ้าตี้ ไหว้เจ้าตี้ อันนี้มันก็พราหมณ์เนาะ พระอาจารย์เนาะ เออ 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 แล้วก็ต๋ามความเจื้อ มันก็ต้องเป๋นพราหมณ์เป๋นพรหม ต๋ามความเจื้อทำไป เป๋นหยังอะเนาะ เจ้า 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 ก็ทำไป เต๊อะ ฟังพระอาจารย์ ว่าพรหมว่าพราหมณ์นี่มันจะมาต่อเนื่องกั๋น เออ เปิ้นก็มาก่อนเฮาก็โล เจ้า พระพุทธเจ้าเปิ้นเกิดมาเป๋นเจ้าชาย ก็เปิ้นก็เอาพราหมณ์มาทำนายตายจื้อตั้งจื้อหั้นเหรอ เออ นั่นเนาะ ตี้แม่ว่านั่นเนาะ เปิ้นมาก่อนเฮาก็ อย่างเฮาจะขึ้นบ้านใหม่ เฮาจะมีงานมงคล เฮาก็เป๋นหยัง ไหว้เจ้าตี้เจ้าตางเฮาไหว้ โอ้ เนาะ ไหว้ไปเต๊อะ เป๋นหยังอะเนาะ เจ้า ไม่เป๋นหยัง เจ้า เจ้า ไม่เป๋นไร เจ้า ก็ทำคู่กั๋นไป เจ้า อ้าว เจ้า แม่บุญศรี เปิ้นอยู่ตุ่นเผิงนี่เนาะ เวียงหนองล่องนี่ เจริญปอน ท่านพระครูเจ้า จากตังใดหา บ้านหนองแยงนี่งั้น วัดสันทรายเนี่ยเจ้า อ๋อ หนองแยงกะ เดี๋ยวนี้ บ้านหนองแยง อำเภอสันทรายเนี่ยกะ ได้ยินถี่ก่อ มันก็มีเป๋นบางครั้งเฮ้ย เออ บางครั้งชัดเจนขนาด บางครั้งก็ขาดๆ หายๆ ธรรมดา รถมันก็มีพ่อง เจ้า อายุมันเมิน เขาก็ไปกู้นะ จ๋ำมันสมองหมดอะ โอ้ ดีแล้วกะ ทำนี่ ถ้าว่าได้ในไทยว่าหมดอะ โอ้ ได้กะ ซ้ำดีกะ ว่าได้ เออ จ๋ำหมดอะ ดีแล้ว ดีแล้ว อนุโมทนาเนอะ เป๋นก๋ำลังใจ๋เนอะ ยินดีนักๆ สาธุ เจริญปอน ไหว้สาครับ น้องเบล อ้าว น้องเบล อยู่ตั๊ดใดเดี๋ยวนี้ หืม แม่ของครับ อยู่ตั๊ดใด บ้านก็ว่าประตู๋เจียงใหม่ อยู่อัน อะหยังก็อยู่หอครับ อ๋อ อยู่บ้านพัก แม่น วันนี้วิทยุใหญ่มันแหลว ก็เลยฟังวิทยุแบบเอา อ๋อ ก็ได้ก่ะ อันใดก็ได้ก่ะ แบบตี้เฮาฮ้องเพลงน่ะ บ่มีปัญหาหยังอะ อันใดก็ได้ก่ะ 4 ชั่วโมงก่อน โมทนาเน่อ คือกำลังใจ๋ สาธุ เดี๋ยวไปต่อรอบสอง เพราะว่าจะต้องได้ลาตี้ชั่วโมงแรกนี้ก่อน จะไปฟั่งน้อยใจ๋ตี้โทรบ่ตัน ก็เดี๋ยวเอาไปชั่วโมงตี้สอง เพราะว่าเดี๋ยวนี้ 15 นาฬิกา